దిస్ ఈస్ ద బిగ్గెస్ట్ క్రూజ్ షిప్ ఐ ఎవర్ సీన్ ఇన్ మై లైఫ్ టిల్ నౌ. ఒక పెద్ద లగ్జరీస్ 5-స్టార్ హోటల్ షిప్ మీద పెడితే ఎలా ఉంటుందో అలా ఉంది చూడడానికి. యూ డోంట్ రియల్లీ బిలీవ్ హౌ మ్యాసివ్ దిస్ ఈస్. కానీ దీనికన్నా పెద్ద క్రూజ్ షిప్స్ కూడా ఉంటాయి. బికాస్ యూఎస్ ఇజ్రాయెల్ ఇరాన్ వార్ వల్ల హార్మోస్ దగ్గర సిచ్యువేషన్స్ మంచిగా లేనందుకు ఈ క్రూజ్ షిప్ ని ఈ పోర్ట్ దగ్గర డాకింగ్ చేశారు. సో ప్యాసింజర్స్ సేఫ్టీ ప్రయారిటీ గురించి ఈ టైంలో హార్మోస్ క్రాస్ చేయడం కరెక్ట్ కాదని ఇంజిన్ కూడా రన్నింగ్ లోనే ఉంచారు. బికాస్ ప్యాసింజర్స్ అందరూ లోపలే ఉన్నారు. అందుకే ఈ షిప్ ని ఇక్కడ దోహా పోర్ట్ లో చూస్తున్నాం మనం. నేను ఇదే ఫస్ట్ టైం ఇంత పెద్ద క్రూజ్ షిప్ ని చూడడం ఇంత దగ్గరగా. ఐ ఫెల్ రియల్లీ మ్యాసివ్. సో మీరు ఎప్పుడైనా ఇంత పెద్ద షిప్ ని చూసారో లేదో కామెంట్ చేసి చెప్పండి. ఖతర్లో ఇలాంటి వీడియోస్ చూడడానికి ఇప్పుడే మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. లైక్ చేయడం మాత్రం మర్చిపోకండి. See you in next video.